హలో అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? మేము బస్సులో నెల్లూరు బీచ్కి బయలుదేరామండి. మేము బస్సు ఎక్కడానికి కారణం అండి, వెళ్ళే దారిలో వరి పొలాలు, చెరువులు, కొబ్బరి చెట్లు అన్నీ కనిపిస్తున్నాయి. చూడడానికి కళ్ళకు నిండుగా ఉంది. నెల్లూరు రైల్వే స్టేషన్ పక్కనే ఉన్న బస్ స్టాండ్లో బస్సు ఎక్కితే బీచ్కి 22 కిలోమీటర్లేనండి, 30 రూపాయలు ఛార్జ్. అదే మనం తెలియక ఆటో ఎక్కితే 500 తీసుకుంటారు. నెల్లూరులో 2 బీచ్లు ఉంటాయండి. మేము కోడూరు బీచ్కి వచ్చాము. ఆదివారం రోజు అయితే జనాలతో బాగుండిద్దండి, ఎక్కువ మంది జనాలు వస్తారు కదా, బాగుండిద్ది. మార్నింగే షాపులు తెరుస్తారండి. మేము వెళ్ళినప్పుడు ఏంటంటే షాపులు తీయలే ఇంకా. అక్కడ షాపుల్లో కూల్ డ్రింక్స్, వాటర్ బాటిల్ అమ్ముతున్నారండి. అక్కడ చేపలు, పీతలు కూడా ఫ్రై చేసి అమ్ముతున్నారండి. నేనైతే ఇంటి దగ్గర నుంచి టిఫిన్ తీసుకుని వెళ్ళాను. బీచ్ జర్నీ పెద్ద వీడియో చేసామండి, కింద లింక్ ఇస్తాము, క్లిక్ చేయండి. ఈ వీడియో నచ్చితే సబ్స్క్రైబ్ చేసుకోండి. ఇప్పటి వరకు ఈ వీడియో చూసినందుకు థ్యాంక్ యూ.